안녕하세요. 몽이 아저씨입니다. 네, 오늘은 각파이프에 사용하는 조인을 한번 만들어 봤어요. 일단은 시제품이 아니라 제가 써보고 강도가 되는지 버틸 수 있는지 쓰는데 문제가 없는지 한번 써보려고 만들었습니다. 일단은 알루미늄 알루미늄으로 된 조인을 한번 만들어 봤고요. 그리고 우리가 일반 많이 쓰는 아연강인데, 아연강에다가 이제 고무 패드를 추가를 해서, 네, 충격을 좀 완화시켜 주면서 뭐라고 해야 되지, 힘을 좀 방지하기 위해서 만들어 봤는데, 제가 생각할 때는 그래도 조금은 그래 도움은 되지 않을까. 하지만 어차피 장시간 쓸 때에는 뭐든지 다 문제가 된다라는 생각을 갖고 있습니다. 일단은 제가 또 한번 보여드릴게요. 자, 이 상태, 자 이렇게 했는데, 지금 이제 이 구멍이 원래는 한 100 사이즈, 100 사이즈에 놔야 되는데, 제가 일단 구멍을 100 사이즈에 만들진 않았습니다. 네, 일단은 구멍을 안 넣으신 분들이 많기 때문에 끝에서 100 사이즈, 그래야 이제 이걸 꼈을 때 똑딱이 해갖고 체결이 되는 스타일로 한번 만들어 봤고요. 예, 조인, 조인 감으로 따졌을 때는 크게 문제가 되진 않을 것 같습니다. 1, 2mm 정도의, 예, 공간은 있어야 얘가 들을락말락 하는데 크게 문제가 되지 않기 때문에, 그리고 얘는 모서리가 직각이에요. 근데 아연강은 아시다시피 안에가 이제 둥그렇게 사출이 되어 있기 때문에 살짝 갈아준다고 하더라도 무방하지 않을까 전 생각 듭니다. 근데 이제 일단은 이 상태 그대로 써보도록 하겠습니다. 그래갖고 사이즈가 예를 들어서 이제 옆으로 꽂았을 때 이렇게 해서 스토퍼 역할을 하는 거죠. 네. 근데 이거 지금 제가 구멍이 원래 있던 구멍이라 이거 제가 그냥 시연사만 하는 거기 때문에 구멍이 좀 안 맞아요. 예. 어차피 이거는 지금 제가 만들고 그리고 개발하는 단계라서 크게, 네, 판매의 목적은 아닙니다. 하지만 제가 써보고 나중에 된다면 나중에 이제 판매를 목적으로 아무래도 하고 있겠죠. 자, 이렇게 해서 만들어 봤고요. 요거는 이제 알루미늄 버전. 이거 제가 다 써볼 겁니다. 각파이프 차려서 몇 달 동안 써보고 그리고 요거는 아연강 버전. 무게가 아무래도 알루미늄보다는 무겁겠죠. 얘는 좀 가벼워요. 근데 얘는 조금 무게가 있다. 자, 요거는 우리가 45짜리 아연강이 없잖아요. 그래서 40짜리, 40에 40 아연강으로 만들었기 때문에, 예, 얘는 똑같이 이렇게 들어가는 겁니다. 얘는 똑같이 들어가는데, 제가 지금 안에 구멍을 내 갖고 구멍 때문에 살짝 들어가는 게 뻑뻑해요. 자, 그래갖고 맞춰줍니다. 근데 이렇게 안 맞을 수가 없는데, 갑자기 뻑뻑하네. 자, 아직 제가 고정한다고 실리콘 바이를 해놨는데 실리콘이 잘 먹질 않았네요. 아무래도 제가 나중에는 피스를 줄 생각입니다. 이제 고무의 장점이 또 있을 테고, 예, 그래서 이제 고무로 제작을 해놓은 상태고, 아하, 이것도 제가 이게 만들어놔서, 예, 이것도 이왕이면은 이렇게 들어갈 수 있게 딱 됐죠. 딱 얘도 크게 왔다 갔다 하는 게 없습니다. 그쵸? 이거는 당연히, 예, 아까 그 고리가 조금 밀어줘서 안 빠지는 건 이렇게 안 빠지는, 예. 하지만 이렇게 하면 빠지겠죠? 요 뽁뽁이 요거를 설치를 해서 제가 일단 달아본 겁니다.
일단은 두 개 다 써볼 겁니다. 두 개를 같이 써보고 이제 아무래도 좀 쓰는데 문제가 없는 방향으로 잡히는 쪽을 해갖고 판매를 할 생각입니다. 뭐 누군가가 만들 수도 있겠죠. 예, 이제 뭐 그거는 알아서 하시는 거고. 예. 그래서 제가 이제 각바이프를 사람들이 이 만드는 취지는 모두가 아실 겁니다. 우리 경량하는 사람들이 천장을 만들기 위해서 이제 PT를 차리는데 이 PT를 갖고 다니는데 상당히 애로사항이 있어요. 그래서 요즘 많이 진화한 게 이제 그전엔 4m짜리 각바이프를 이제 갖고 다녀서 이제 그런 걸 올리려고 하면은 참 무겁기도 무겁고 길기도 길고 갖고 돌아다니기도 힘들고 그러다 보니 이제 잘라서 사용하기 시작했습니다. 예, 이걸 잘라서 사용을 하다 보니 또 이제 아무래도 최대한 기럭지는 빼고 싶고 그러다 보니 이제 사람들이 엘리베이터에 들어가는 쪽만 생각을 한 거예요. 이제 엘리베이터에 들어가는 쪽만 생각하다 보니까 이제 엘리베이터에는 들어는 가. 근데 저는 좀 다르게 생각을 했어요. 우리가 평균 4m 기준을 거의 잡는 이유는 엠바 때문입니다. 엠바가 4m 길이기 때문에 요거 하나를 축을 완성하기 위해서 이제 4m 길이 기준이 어느 정도 있는데 이 4m의 기준을 우리가 반 잘라서 2m로 저는 생각을 하는 거예요. 이거를 뭐 2,300이니 2,700이니 이렇게 또 저도 생각을 해봤습니다. 처음에는 그렇게 또 계속 기술적 착오 그리고 생각의 착오 이런 것들이 있다 보니까 이게 참 갖고 다니기가 불편해요. 예를 들면 우리가 엘리베이터를 실는다고 칠 때도 일일이 분할로 실어야 되는 거더라고요. 그래서 이제 각 파이프의 길이는 2m를 기준을 두고 2m의 기준을 두고 이제 우리가 흔히 대차식으로 끌고 다니는 그것도 만들었어요 제가. 왜냐하면은 엘리베이터도 이 문 높이가 2100이기 때문에 이제 그 기준을 2000이 지나가기 위해서는 2050 정도 생각을 해야 됩니다. 그게 안전빵이에요. 근데 바로 세웠을 때 2050 그래도 안전빵이라고 해도 하지만 이 바로 세워서 갖고 다니는 것도 한계가 있더라고요. 그래갖고 살짝 대각으로 이렇게 눕히면 엘리베이터 지나다니는데 문제가 되지 않더라. 문제가 되지 않다 보니 갖고 다니기가 수월하다. 내가 몇 번 혼자 다니는 사람 특히 혼자 다니는 사람이 몇 번을 뭐 엘리베이터 앞에 차곡차곡 놔둬야 되고 또 엘리베이터 앞에서 또 엘리베이터로 넣어야 되고 참 불편해요. 그리고 또 뺄 때도 엘리베이터 앞에서 빼야 되고. 근데 저는 이제 지금 제가 갖고 다니는 방향은 우리가 갖고 다니는 PT에다가 그 대차용 PT 밑에다가 제작을 하나 했습니다. 그래서 그 위에다가 이제 합판을 놓고 합판도 한 번에 갈 수 있고 그리고 이제 각 파이프도 2m짜리는 딱 8번 딱 놔두고 한 번에 갈 수 있고 조인도 거기다가 밑에다가 수납이 가능하기 때문에 이제 그렇게 갖고 다니고 있습니다. 나중에 뭐 전체적으로 사용하는 범위를 제가 보여드리겠지만 경량하는 데 있어서 참 혼자 다니다 보니까 너무 애로사항이 많은 거예요. 그 중에서 이제 천장 작업을 하는데 이제 예를 들어서 뭐 저는 제가 하고 싶은 거예요. 일은 제가 하고 싶은데 그런 모든 부분들이 누군가를 불러서 이렇게 메꿀 수는 있겠지만 아무래도 제가 하는 비용이 내가 돈을 더 벌 수가 있으니까 누군가 시킨 것보다 그렇잖아요. 그래서 이제 순수하게 이제 수익을 창출하기 위해서는 이제 제가 직접 일을 하는 게 아무래도 근데 뭐 이 일이 예를 들어서 뭐 하루에 뭐 10개씩 나온다 이런 상황이 된다면
당연히 일을 던져서 수월하게 일을 해야겠죠. 네. 근데 저는 지금 쉬지 않고 열심히 일할 수 있을 만큼의 지금 네 일을 하고 있습니다. 지금도 AS를 좀 하나 봐주러 와야 되는데 와 무지하게 귀찮네요. 텍스 3장 못할 짓입니다 진짜. 텍스 3장 그걸 해주려고 말이 샜는데 자 일단은 이렇게 해서 제가 사용을 해볼 것이고 제발 아무 일이 없었으면 좋겠네요. 사용하는데 문제가 되지 않고 크게 뭐 지장이 없다면 아주 그냥 금상첨화일 것 같습니다. 그렇게만 된다면 이제 뭐 바로 상용해서 모든 경량 하시는 분들이 일을 하시는데 불편함이 없도록 아무래도 같이 이렇게 조인 써서 밟고 다니는데 무리가 되지 않는다면 같이 쓰고 같이 하면 좋지 않을까라는 생각이 듭니다. 그렇게 생각하고 있어요. 그렇게 해서 이 개발을 하고 있으니 조금 잘 됐으면 좋겠다라는 생각이 듭니다. 자, 요렇게 뽑고 또 요렇게 또 뽑고 참 좋죠. 그리고 또 이걸 기준이 이렇게 해서 자 이렇게 또 뽑고 그러면 안 빠지겠죠? 안 빠집니다. 이렇게 해서 시계 뽑았으니까 뽑히겠죠? 일단 안 맞아서 그래요. 자, 요거는 어차피 동그랗기 때문에 이렇게 잡아당기면 빠집니다. 그렇게 기준을 잡았지만 그래도 상용화해서 쓰기까지 웬간에서는 빠지지 않게 해서 우리가 지금 저 같은 경우가 생각하는 경우는 이렇게 이 조인 하나로 이제 위에도 하고 이 조인 하나로 밑에도 하고 딱 끼는 거죠. 그러면은 45 조인으로 이제 50 각파이프를 두 개 연결할 수가 있어요. 그쵸? 아니 이게 아니어도 어차피 양쪽으로 연결이 되잖아요. 지금 각파이프가 제가 지금 잘라놓은 게 없어가지고 시연을 못 보여드리긴 하지만 어차피 뭐 내용은 다 인지하시리라 생각합니다. 해가지고 이렇게 경량인들을 위해서 제가 한번 만들어 보려고 합니다. 그리고 우리가 흔히 얘기하는 제가 지금 요것만 만드는 게 아니라 이제 이렇게 아자 모양으로 아자 모양 조인을 하나 또 개발 중에 있어요. 이 아자 모양 조인을 만들어서 이제 다른 건 문제가 아닙니다. 이렇게 아자 모양 조인으로 해가지고 이게 잘 조립하는데 왜냐면 아자 모양이니까 2m 그냥 쭉 저쪽에서 2m 쭉 오는 거 같잖아요. 그죠? 옆으로 우리가 평소에 1m 80 1m 80에 3 그러니까 1830짜리를 씁니다. H자를 이유인 즉슨 합판이 들어갈 수 있게 쓰기 때문에. 근데 이제 뭐 2m가 되기 시작하면 뭐 합판을 2m로 재단해서 갖고 다녀도 상관없고 그러면 아무래도 좀 더 넓게 일을 할 수 있겠죠. 이 합판도 어차피 지금 제가 부속적으로 갖고 다니기 편하게 만들고 있어요. 합판도 다 들짐으로 날라갖고 하는데 그냥 PT 갖고 다니는 PT로 그냥 다 날릴 수 있도록 제가 다 지금 세팅 중입니다. 그렇게 해서 지금 PT를 만드는 부속 재료들을 만들고 있어요. 그리고 이 조인 하나가 있으면 우리가 50 각파이프가 있고 아짜 조인 각파이프가 있고 하면 이제 그걸 가지고 흔히들 우리가 예를 들면 저기 어디야 옥탑을 하는데 뭐 일일이 뭐 그 조립 PT 그 X반도를 껴는 그 조립 PT를 굳이 갖고 다니지 않아도 그냥 2m짜리만 들고 다니면 되는 거예요. 그리고 나머지는 조인으로 다 연결을 해서 그렇게 해서 갖고 다니면 됩니다.
어차피 이 50빈 50짜리 각 파이프에는 무조건 100 간격으로 다 홈을 다 넣어줄 거기 때문에 양쪽 홈을 넣어줘야 이제 우리가 흔히들 그 전산 볼트를 넣어서 사용을 하잖아요. 네, 그렇게 사용을 하셔도 되고, 뭐 불안하다 하시면 이제 시중에 또 팔고 있는 전산 볼트 그 뒤에 머리가 있는 해가지고 너트 체결해서 쓰셔도 돼요. 네, 이런 거는 문제가 되지 않습니다. 뭐 조금 더 생각을 한다면 철제 실을 연결을 해서 여기 달랑달랑 하게끔 뭐 여기다가 제가 뭐 조인에다가 해서 다녀도 됩니다. 하지만 너무 불필요하다는 생각에 그것은 그냥 한번 껴주면 되는 거니까 어렵지 않기 때문에 그렇게 해서 좀 일을 수월히 할 수 있도록 제가 이제 연구 중에 있습니다. 그리고 우리가 기본적으로 이렇게 50짜리 쓰게 되면 흔들림이 많아요. 그러면 이제 그 조인으로 그 흔들림을 다 잡아주는 겁니다. 이렇게 A자로 조인을 잡으면 이제 양쪽으로 뻗치잖아요. 그래서 이제 연결이 다 될 것이고, 여기서 밑에서 잡아주고 여기서도 밑에서 잡아주고, 그러니까 안정적으로 그렇게 사용할 수 있도록 제가 지금 계속적으로 지속적으로 개발 중에 있습니다. 그래서 경량하시는 모든 분들이 편하게 일을 할 수 있도록 제가, 그리고 지금 또 개발 중에 있는 제품이 하나 있습니다. 이것은 이제 살짝 맛만 보여드리자면, 우리가 엠바를 고정하는데 홀로 엠바를 고정하게 되면 클립을 한쪽에 걸고 끝에서 또 쭉 걸어갔다가 또 걸고 또 이쪽에도 걸고 다시 쭉 걸어갔다가 또 하나 걸고 그럼 저쪽에서 또 걸고 또 쭉 걸어와서 또 걸고, 자 요런 상태로 한 다음에 바로 그냥 300 기준으로 또 잣대를 대고 나눠야 되잖아요. 이제 그렇게 하면 좀 번거롭다라는 생각이 들더라고요. 그래갖고 그거를 좀 쉽게 할 수 있도록 제가 또 제품을 개발 중에 있습니다. 우리 경량하시는 모든 분들이 쉽게 일할 수 있도록 개발 중에 있으니 많이 응원 부탁드립니다. 제가 뭐 부귀영화를 누리려고 하는 것도 아니고, 뭐 얼마나 벌겠습니까? 그리고 이 경량하는 분들은 많긴 많아요. 하지만 얼마나 사시겠습니까? 하지만 그 적은 그런 분들 항상 일하시는데 지침 없이 일할 수 있도록 제가 최선을 다해서 만들어 보도록 하겠습니다. 이렇게 만들어서 사용을 해보고 그렇게 해서 피드백을 남겨드리도록 하겠습니다. 말이 많았네요. 아무튼 오늘 제품을 만들었다. 이제 시제품은 아니지만 일단은 제가 사용을 해볼 제품을 만들었으니 그걸 사용을 해보고 나서 제가 이제 추가적인 피드백을 올려드리도록 하겠습니다. 감사합니다. 몽이 아저씨입니다.